삼지가 되면 하는 날이야? 안녕하세요. 오늘 왜 이렇게 못 오시지? 삼지 되면 하는 날이니까. 이제 오늘로 이제 네네. 풀어졌으면 좋겠네요. 오늘 어디 가세요? 오늘 제가 특별한 계획을 짰는데 오늘 그 수빈이랑 저희 정윤 드디어. 여보랑 오늘 같이 식사하기로 했거든요. 몇 개월 만에 만나는 거죠? 한 4개월 된 것 같아요. 5개월 된 것 같아요. 5개월. 왜 혼자 나오셨어요? 아니 근데 제가 이제 또 비밀리에 말 안 하고? 제 또 이벤트의 남자잖아요. 그래서 이벤트의 남자잖아요. 처음 들어봤. 사랑꾼남. 네. 사랑남? 네. 그래갖고 오늘 그냥 빈손으로 이렇게 두 사람 만나게 해갖고 이렇게 그냥 자리 만들어주는 건 좀 그럴 것 같아서 그래서 지금 이제 선물 보러 가려고요. 그래서 선물을 좀 이렇게 주면은 조금 이렇게 어색한 둘이 만나면 어떤 무거운 자리가 조금 부드러워지지 않을까. 선물 받으면 기분이 좋잖아요. 가시죠. 네. 두 사람한테 선물 줘도 되는데 그거보다 오히려 우리 정윤 여보한테는 정윤 여보가 준비한 것처럼 수빈이한테 주고 또 수빈이한테는 너가 준비한 것처럼 언니한테 선물을 주면은 더 좋을 것 같은 거예요. 그게 더 나을 것 같아요. 그러면 분위기가 더 좀 화기애애할 것 같아요. 표정이 안 좋으셔. 힘들 때죠. 네, 지금 힘들 때. 앉고 일어서기도 힘든데. 일단 물 좀 마셔야지. 아니 어색해가지고. 오늘 네. 약속이 잡혔다고 들었어요. 네네네. 오늘 무슨 약속이 있는 건가요? 오늘 수빈이랑 남편이랑 같이 저녁 먹는다고 하더라고요. 네. 수빈이는 얼마 만에 만나시는 거예요? 수빈이랑 5개월 정도 됐나? 그때 본 게 그 정도 된 것 같아요. 4월달에 봤나? 그러면 조금 있다가 만날 거잖아요. 지금 기분은 어떠세요? 기분? 그냥 좀 어려운 것 같아요. 어떤 사건이 있었고 그 이후로 처음 만나는 거니까. 수빈 씨도 이 동생 소식 알고 있었어요? 네, 듣긴 들었는데 질투 같아요. 질투 같은데 뭔가 이게 이런 감정이라는 걸 인정하게 되는 순간 제가 너무 나쁜 사람이 되는 것 같은 느낌이 들어요. 셋이서 나도 어디 같이 놀러 가고 싶었거든. 그동안 뭐 신경을 안 썼다고 생각을 하고 있다면 신경을 안 쓴 게 아니라 저도 어쨌든 제가 아이를 낳아본 사람도 아니고 키워본 사람도 아니잖아요. 그러니까 그렇다 보니까 수빈이를 대하는 게 어려울 수밖에 없었던 저의 입장? 그런 것도 얘기해주고 싶고 이제 제가 수빈이보다 어른이긴 한데 또 그렇다고 되게 어른도 아니고 뭐 수빈이의 호적상 엄마로 돼 있지만 그렇다고 진짜 엄마도 아니고 약간 그런 거에서 오는 어려움들이 있단 말이에요. 제가 진짜로 엄마처럼 할 수는 없잖아요, 얘한테. 그러겠다. 일단은 뭐 수빈이가 오해하고 있는 부분이 있다면 거기에 대해서는 정말 클리어하게 다 얘기를 해주고 싶고 또 제 입장에 대해서도 얘기해주고 싶어요. 알아듣지. 그럼 이따가 세 분이 같이 만나실 거잖아요. 네. 수빈이랑 수빈이랑. 그럼 승현 선배가 어떻게 해주셨으면 좋겠어요? 그 남편은 가만히 있었으면 좋겠는데요.
근데 우리 정윤 여보도 본인이 산 것처럼 이렇게 능청스럽게 잘 할 수 있는지 모르겠네, 선물을. 좀 이따 봐야지. 마음도 무거운데 무슨 연기를까지 하겠어. 이게 괜찮을까 모르겠네요. 그냥 연기까지는 안 하고 그냥 그냥 주면 건네주면 되지 될 것 않나? 같은데. 오늘 기분 되게 좋으시네. 본인만. 본인만. 그치? 본인이 지금 본인만. 그리고 있는 그림이 있거든. 지금 그림이- 아내분은 그림이 이렇게 해서 이렇게 될 거야. 이렇게. 아마 해피 엔딩까지 상상도 하고 했을 있어요. 거야. 정윤 여보한테 이제 전화해서 내려오라고 하면 될 것 같습니다. 여보세요? 여보세요? 어. 아, 저 집 앞에 왔거든요. 네, 이제 내려오시면 돼요. 네. 네. 와 존댓말을 존댓말하네. 하는구나. 가면 돼? 가면 돼. 그럼 나한테 물어. 배고픈데. 출발하겠습니다. 그래서 메뉴는 걱정 안 해도 될 것 같고 수빈이 오랜만에 보잖아. 그래갖고 수빈이 뭐 선물 하나 내가 샀는데 이거 장 작가가 선물 주는 걸로 해갖고 언니가 샀다고 해서. 아 근데 선배가 준비한 건데 내가 준비했다 그러면 안 되지. 아니야, 그래도 아니지. 아니야. 아 그건 아니야. 아 어떡해. 아 벌써부터. 아니 장 작가가 준비한 걸. 아 진짜- 나는 내가 준비했으면 내가 준비했다고 하는 거고 선배가 준비했으면 아니 선배가 그런 준비했다고 거는 해야지. 너무 솔직하지 않아도 되니까 그냥. 아 나는 그런 거 딱 질색이라고. 딱 질색이라고. 선배 또 상처받았어. 질색이란 말에. 진짜 상처받겠다. 과거에도 수빈이랑 사이가 이제 잘 지낼 때도 이제 제가 산 선물도 아니고 본인이 선물을 산 건데 수빈이한테 주면서 언니가 준 거야. 뭐 이런 거를 하는 거예요. 그러니까 물론 잘 지내길 원하니까 그렇게 하는 건데 그런 게 아니어도 충분히 잘 지낼 수 있는 건데. 아 있었구나. 좋게 하려고. 그러면서 그거를 중간에서 약간 어설프게 말을 지어내면서 하려고 하는 경우가 많은 거예요. 약간 그런 식의 그런 행동이 오해를 좀 더 불러일으킬 수 있는 요지가 있다. 그래서 저는 남편은 가만히 있었으면 좋겠다. 그러니까 좋게 하려고 했는데 한번 이런 일이 있었으면 하지 말지 왜 했을까? 결과적으로. 선배가 준비했다고 해. 아니 그래도 다음에 내가 준비해서 그러면 주면 되지. 아니 그러면 같이 골랐다 그래. 같이 골랐는데 그래서 주는 거라고. 굳이 그렇게 해야 되는 이유는 나는 잘 이해가 안 가. 안 가지만 선배가 원하면 그렇게 해줄게. 야, 선배가 더 잘 알겠지 뭐. 어떡해. 이 동네에 뭐 먹을 게 뭐 어디가 있어. 에이, 다 제가 섭외해놨습니다. 이 동네 뻔하지. 삼겹살. 자신 있어, 자신 있어. 표정이 지금. 도착했습니다. 이제 가시면 됩니다.
아이고. 저 쇼핑백. 저 안에 들어있네. 그건 뭐야? 아 이제 수빈이 그 남자친구 수영이 수빈이 남자친구도 와 오늘? 아니 갖다 주라고 뭐. 수빈이한테 같이 된 거. 수빈이도 똑같이 얘기할 것 같은데. 그러니까 거기 가서 그러니까 얘기하겠지. 이게 지금 수빈이 한식 같은 거 좋아한다고 그러는데. 근데 수빈이도 뭐 이렇게 음식을 이렇게 딱히 막 가리는 건 없더라고. 그렇긴 하더라. 선배가 음식 제일 많이 가리지, 가리는 거는. 떡볶이 집이네. 아니, 여기도 아니 오랜만에 만나는데 무슨 떡볶이 집? 유명한 맛집이잖아요. 아, 즉석 떡볶이. 알아, 맛있- 수빈이도 좋아. 즉석 떡볶이 싫어하는 사람 있어? 나와보라 그래. 안녕하세요. 아이고, 안녕하세요. 네. 안녕하세요. 여기 앉으면 돼. 네. 아이고 아이고. 에이, 맛있지. 아우 분위기 좋네. 쌀롱 느낌. 와, 조금 잘못 생각했다. 조금 와. 그럼 일단 다 맛있겠다. 맛있게 먹고 얘기해야겠다. 근데 수빈이 실망하는 거 아니야? 밥 못 볶아 먹어갖고. 아니. 떡볶이지. 떡볶이 집에서 만나자 그래가지고. 네. 수빈 떡볶이 좋아해. 좋아하는 거랑 별개로 좀 뭐 비싼 거 먹는 줄 알았다. 그렇지. 근데 여기 맛있으니까 삼겹살 추가하면 되지 뭐. 친구들끼리 못 먹는 음식들 비싸서 그렇지. 그런 데를 갔어요. 그런데. 벌써 한숨이야. 난 저 선물을 어떻게 얘기할지 난 궁금해. 수빈이한테 어떻게 얘기하는 거야, 그거는? 그러니 어떻게 여기 다 같이 있는데? 왔다. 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 이거. 아. 안녕. 안녕하세요. 안녕. 오셨으니까 여기 앉으십시오. 아, 진짜 어색하겠네. 왜 이렇게 살이 많이 빠졌어? 살 안 그래. 빠졌어. 안 빠졌어? 왜 이렇게 살이 많이 빠졌어? 살 안 그래. 빠졌어. 안 빠졌어? 더 이뻐졌네. 예뻐졌네. 머리 잘랐어? 나? 예뻐졌네. 머리 잘랐어? 바로 나? 아빠한테. 아니 그냥 그냥 가르마 탔어. 다듬고 그냥. 뜬 게 많이 없어졌네. 음. 뜬 게 많이 없어졌네. 뭐 타고 왔어? 택시. 택시 타고 왔어? 여기가 또 이 저희 동네에서 또 핫플 떡볶이 네. 네. 고추장 떡볶이라고. 진짜 여기 리포터야 뭐야. 여기 또 사리가 또 삼겹사리가 됩니다. 아, 네. 떡볶이 어때? 좋네요. 그거 봐. 이거 싫어하는 사람 없다니까. 분위기 좋게 하려고. 매운 거 먹나? 매운 거 잘. 근데 너무 매운 건 못 먹어. 너무 매운 거 못 먹고.
그래서 시켜야지. 시켰잖아. 아 시켰어? 안 시켰나? 안 시켰죠? 저희 고추장 떡볶이 2인분에? 삼겹살이 해주시고 허니 갈릭 감자튀김. 네 그렇게 예. 맥주 마실래? 맥주 한 잔 시켜. 너 맥주 마실 거야? 나? 너 마시면 하나 해서 나눠 먹어. 그래 나눠 먹자. 그러면은 병으로 시켜서 나눠 먹어. 운전을 운전 내가 하면 되지. 어떻게 임산부를 시켜? 무슨 임산부 운전 못하나? 임산부는 운전 못해? 법으로 돼 있어? 아니 할 수 있죠. 해. 집 가까운 데인데 뭐. 그러면 맥주도 있으면 한 병만. 예. 그래 한잔 해야지. 대화가 술술 나오지. 수빈아 잠깐만. 아유 왜? 잠깐 이거 저기 수영이한테 뭐 잠깐만 일로 와. 이상한 걸 시키는 거야? 봐봐. 저 뭐예요? 저 선물 그거 얘기하려고. 아 진짜. 어머 미리 하려면 하지. 근데 이건 뭐냐? 근데 너무 보인다. 좋죠. 오빠가 봐도 보이죠 저거는. 해도. 잠깐 이거 저기 수영이한테 뭐 잠깐만 일로 와. 순수해 너무 순수해. 이상한 걸 시키는 거야? 이거는 수영이 거고. 뭐 내 건 없어? 왜 내 건 없고? 너는 진짜 수영이 티야? 아니야 이거는 니트? 이거는 뭔데? 강 작가 어. 언니 어. 네가 선물 샀다고. 아니 맨손으로 오는 걸 봤는데 뭐. 너무 방금 전까지 같이 있었는데 너무 티나냐. 아니 차에서 갖고 왔다 그러면 되지. 저 오면서 갖고 왔다 못 챙겨오면 갖고 왔다. 아 뭐 됐어. 너무 그래 하지 마. 이건 하지 마. 그냥 티나게 하는 거야 이거는 지금 다. 그냥 티나게 하자. 챙겨왔다. 깜빡했었지 못 챙겨왔다고. 챙겨왔다고. 안 돼. 됐어. 아니 그냥 그럼 아빠한테 미리 얘기해놔갖고 준비했다고. 네가 아니지 그럴 거면 나한테 한참 전에 줬어야지 그렇게 할 거면. 아. 방금 전까지 옆에 두고 뭘 이렇게 갖다 줘 그게 더 웃기지. 저것도 보여. 보여. 저기서 보이는 걸 보고 나 이게 뭐야? 와. 일단 그럼 네가 들고 들어가. 이거는 수영이 거. 왜 내 건 없어? 너 거는 아빠가 나중에 줄게. 내 거를 줘야지 왜. 승현이 엄청 순수하네. 뭐? 니네 아빠 너무 어설퍼. 니네 아빠 너무 어설퍼. 내 거를 네가 한 것처럼 하고 아니 주래? 그러니까 그거를 나한테 줬어야 미리 그럼 우리가 미리 만났어야지. 왜 그러는 거야? 왜 그러는 거야? 왜 이렇게 어설퍼? 아니 저기서 이제 같은 마음이 이제 합쳐지. 그지? 갑자기 다행이다 그래도. 저걸 노린 건가? 잘 됐다. 큰 그림? 오히려 더. 이런 큰 그림이? 아 이렇게? 자, 네가 줘 언니한테. 아니 이게 무슨 의미가 의미가 있냐고. 왜 그러는 거야? 처음부터 줬어야지 나한테. 어머. 니네 아빠 왜 그러냐? 뭐 하는 이거 뭐야? 정말 제대로 하든지 하지를 말든지 할 거면 제대로 왜 하고 이렇게 말 거면 말고. 이렇게 어설프게 지금 인생을 사실 몇 년을 살면서 이거 나쁘지 않다. 아니 분위기가 좋아졌어. 둘이 한 팀이 됐어 지금. 그러니까. 오. 시네. 마음에 들어? 예쁘다. 근데 너무 크지 않아 너한테? 그냥 레깅스나 이런 거 입고 일할 때. 좋아한다 그래도. 어디서 사신 거예요? 아유 이제 핫한 데서 샀어요. 마음에 들어요? 네? 이거 근데 나한테 맞아 지금? 그리고 여름인데 가을에 계절감이 이제 너무 가을에 출산하고 난 뒤에 이제 출산하고 난 뒤에 근데 치마랑 입으시면 예쁘실 것 같은데. 좋네 수빈이가.
자, 이렇게 너무 어설퍼. 화기애애한 분위기 속에 너무 어설프고 너무 짠 거 같고. 너무 어설프고 너무 낯간지러워. 그래서 지금 너무 낯이 간지러워. 합심했어 뭐든. 우와, 한 팀이네. 아 이거 되게 좋은 거야 이거 지금. 음식이 나오는 동안 지루하지 않게 또 잘했어요. 성공이다, 일단. 딸이랑 얘기지 뭐. 그리고 왜 이렇게 멀찌감치 앉아있는 거야? 그리고 왜 이렇게 멀찌감치 앉아있는 거야? 왜? 나랑 내외하는 거야? 아니. 아, 물 좀 갖고 와야 되겠다. 근데 거의 막달이신 거죠 그러면? 지금 40일 남았어. 근데 그렇게 티가 막 안 나시는. 아니야, 배 많이 나왔어요. 앞에서 보면 괜찮은데 배가 막 땡겨 그래서 지금. 그것도 수빈이가 먼저 말 걸었다. 배고프겠다. 아이고. 그래도 머리 넘긴 게 낫다. 내린 거보다. 야, 나왔다. 아, 양이 왜 엄청 많네? 어느 정도 익으면 면부터 드시면 네, 돼요. 네네네. 감사합니다. 혼자 마냥 그냥. 혼자 행복해하고 있어. 한 솥인데? 감사합니다. 전 2개만 주시면 돼요. 아, 2개면 될까요? 음료수 먹을래요? 키스 있나요, 사장님? 있어요. 키스 있나요, 사장님? 저게 되게 좋은데 아빠하고 딸 이렇게 서로 맥주 한 잔씩. 너무 좋아 보여. 어. 둘이 이렇게 술 마셔본 적 있어? 그때 수영이 아, 봤을 아. 아, 감사합니다. 언니 것도 해주는구나. 착하다 수빈이. 아 그래 이거 참 좋다. 네, 내 마음이 다 좋다. 잘하네. 고마워. 자, 짠합시다. 짠합시다. 아이고. 아, 오랜만이네. 아유. 좋네. 시원하다. 아, 아 근데 왜 이렇게 조마조마하냐? 나도. 그지? 술은 좀 끊었어? 좀 많이 줄였지. 언니가 임신해서 이제 내가 못 마시니까. 술을 잘 못 마시니까 아빠도 같이 이제 안 먹게. 같이 안 먹어야 돼. 왜냐면 한 명이 먹고 있으면 먹고 맞아. 싶잖아. 맞아. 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 그래서 너는 용복이 태어나면 어떨 것 같아? 이제 너는 용복이 태어나면 어떨 이제 것 같아? 본론 들어가네요. 봐야 알 것 같아. 이쁠 것 같아? 봐야 알 것 같아. 이쁠 것 같아? 봐야 알겠지. 어색하니까 먼저 대답해 주잖아. 네, 먼저 가자. 먼저 대답. 어색할까봐. 너도 아직 실감이 안 나지? 그치. 이렇게 봐야지 이제. 원래 뭐든지 사람은 닥쳐봐야 안다 했어. 그렇지. 아, 맥주 마시고 화장실? 빨간 거 먹으니까 화장실. 둘이 얘기 좀 나누세요. 자리 비우는 것도 되게 어색하다. 화장실 밖에. 예? 아, 이쪽. 아, 예, 알겠습니다. 예. 하필 안에 있어? 안에 있어. 다행이다. 안에 있으면 어떡해. 어우 진짜 저렇게 어색한데 귀여우면서도 지혜는 부족하고 저런 친구가 있네. 지혜가 너무 부족해요. 너무 부족한데 그렇다 밉지는 않아. 네. 아 희한하네.
왜 이렇게 심장 떨려? 나 이 공기가 지금 나 진짜 너무 숨 막혀. 나 메이크업 해주는 선생님이 27살인데 샵을 차렸대. 24살에. 지금 수빈이가 이거 하고 있잖아. 근데 연예인들도 많이 하고 그러더라. 근데 그렇게 일찍 내기도 하나 봐. 나이가 어린데. 요즘에는 1인 샵으로 많이 되니까 헤어도 그렇고 네일도 그렇고. 근데 어쨌든 그래도 어느 정도 실력은 뒷받쳐줘야. 너도 샵 차리고 싶지 않아? 촬영은 싶은데 아직은 자신이 없다. 그러니까 신경 쓸 게 한두 개가 아니니까. 월세도 내야 되고. 그렇죠. 그렇지. 하고 싶은 얘기 하기 전에 이제. 아빠는 그래도 요즘 잘해주세요. 요즘은 조금 달라지긴 했어. 달라진 계기는 모르겠는데 나 여자들의 신경전 같은 이런 느낌이 미치지. 조용히 해보세요. 또 언제 말 시작할지 모르겠어. 그다음 또 오랜만에 만나잖아. 그리고 그때 약간 상담 프로 네가 나가고 나서 약간의 어떤 오해가 있었잖아. 어떤 게 서운했었어? 말하기 어렵지. 그러니까 나는 그냥 그렇게 생각하거든. 어쨌든 막 사람들이 갑자기 막 나를 욕하기 시작했잖아. 그러니까 그게 나는 좀 되게 억울했어. 그래서 왜 사람들이 나를 왜 욕하지? 이제 니네 아빠한테도 얘기했지만 갔다 와서 물어보잖아. 녹화하고 나면 내가 심지어 그날 녹화한 날 대기실에도 있었잖아. 그 인터뷰 한 날. 그래서 무슨 얘기했어? 근데 니네 아빠가 그냥 오히려 얘기를 해줬으면은 나는 괜찮았을 것 같아. 아 그래? 이러면서 마음의 준비가 됐을 것 같은데 그냥 뭐 니네 아빠 항상 그러잖아. 뭐 그냥 이렇게 하고 나니까 나는 그냥 내 머릿속에서 그냥 그렇게 그냥 이렇게 둘이 이렇게 잘 됐으면 좋겠다 약간 이런 생각만 하고 있다가 아무 예상도 못했고 그래서 그 이후로 우리 만났잖아. 그래서 방송 어땠어? 이랬더니 네가 그냥 속이 시원했어요. 이래서 잘 됐다 생각을 한 거야. 수빈이가 그래도 한번 다 털어내고 그것도 중요한 일이니까 너무 잘 됐다라고만 생각하고 있다가 갑자기 그렇게 딱 예고편이 나가고 기사가 막 그렇게 돼버리니까 그러니까 뭔가 그렇게 의도한 게 아닌데 그렇게 의도한 것처럼 돼버린 거예요. 그래서 약간 나는 약간 뒤통수 맞은 느낌이 있기는 했어. 오해가 시작됐구나. 그냥 그랬던 거지. 그러니까 말을 약간 오해 없이 네가 말을 해줬으면 더 좋았긴 했겠다. 저도 그때 되게 이해가 안 됐던 게
그냥 나는 진짜 내 마음을 솔직하게 얘기를 한 건데 일단 기사 제목도 왜 그렇게 났거니와 그거를 이제 저는 모르는 상태에서 이제 언니가 얘기하니까 이게 뭐 그러니까 저한테는 지금 판단할 게 너무 많았던 거예요. 이것도 지금 이해를 해야 되고 왜 이것도 이렇게 났으며 지금 도대체 그 예고편도 어떻게 나왔길래 그렇게 됐는지도 모르겠고 몰랐으니까. 그래서 이제 언니한테 제가 카톡을 했던 말이 그래도 방송을 보거나 아니면 저한테 미리 먼저 연락을 주셨으면 좋았을 텐데 또 한편으로는 그래도 예민할 때이시니까 그럴 수도 있겠구나 하기도 했지만 어쨌든 저도 갑자기 확 몰아붙이니까 저도 제어가 안 되는 그럴 거예요. 수 있죠. 충분히. 만약에 그걸 봐서 오해가 생겼어도 전 왜 이렇게 뭐 한 거냐 아니면은 뭐 무슨 상황이 있어서 이런 얘기를 한 거냐 이렇게 물음표를 이렇게 했을 수도 있겠다고 저는 생각을 그러니까 했는데 나는 전혀 생각 못했던 거야. 어쨌든 나도 미디어로 그렇게 들어버리니까 거기 휩쓸리게 되더라고. 그렇게 되지. 그렇게 돼. 이제 네가 딱 그렇게 말했을 때 네가 용복이를 안 보겠구나라는 생각이 든 거야. 그러니까 거기서 오는 서운함 그런 것도 조금 있었던 것 같아. 그래서 난 그 마음도 조금은 궁금해. 그러니까 저는 그때 그 아빠 말고 그 개인 인터뷰 했을 때 방송에서 제가 질투라는 단어를 썼잖아요. 근데 저는 그게 내 감정이 그게 어떤 단어로 표현을 해야 될지를 모르겠어서 그렇게 썼던 건데 그리고 그러고 나서 이제 오은영 박사님 뵙고 나서 박사님이 그거는 질투가 아니고 뭐 이러이러한 뭐라고 하셨거든요. 무슨 불안 뭐 어쩌고 이렇게 하셨는데 근데 저는 그런 정신과적인 그런 걸 모르니까 어쨌든 제가 표현할 수 있는 선에서 저는 이런 심정이에요. 그걸로 인해서 또 그렇게 오해가 될지도 저는 몰랐었던 거고. 그러면서 나도 그 순간은 되게 감정이 이렇게 올라왔지만 너도 되게 당황스럽고 그런 시간을 보냈겠구나 싶었지. 저는 그냥 다 같이 잘 지내야 되는데 어떻게 잘 지내지? 이거에 대한 그런 게 좀 컸었던 건데 왜냐면 저는 아직도 아빠랑 어색하니까 뭐 어떤 사람이든 어렸을 때 그 유대가 가장 크다고 하잖아요, 사실. 그래서 그게 충족이 안 되고 막 너는 좀 서운함이 있을 수밖에 없겠지. 어쨌든 이렇게 친해져야 되고 여기도 친해져야 되는데 너무 저한테는 어쨌든 전 혼자니까 좀 약간 큰 산을 넘어야겠다라는 생각이 컸었고 그게 부담으로 그렇지. 느껴졌어. 수빈이 입장에서 그럴 수 있지. 그냥 저는 그거였어요. 그냥 언니랑 이제 아빠랑 그래도 둘이니까 나보다 조금 더 다가오는 게 편하지 않았을까 그런 생각이 좀 더 컸던 것 같아요. 저는 제가 막 언니 뭐 아빠랑 뭐 어디 가 이렇게 막 하기가 저한테는 되게 좀 두려웠다고 해야 되나? 혼자라는 생각이 강했던 거야. 있겠네. 그랬을 수도 있겠다고. 근데 이제 너가 느꼈던 어려움을 우리도 똑같이 느끼고 있었던 것 같아. 이제 너 입장에서는 내가 또는 니네 아빠가 무심하다고 생각을 할 수도 있었겠지만 나도 이제 막 사람들 얘기를 많이 들으면 아무튼 상황이 되게 똑같은 집이 있는 거야. 근데 그 친구 얘기 들으면은 새엄마가 너무 자기를 귀찮게 한다는 거야. 친해지자고 하면서 막 자기는 그러고 싶지 않은데 자기는 이제 친엄마도 있고 연락하고 지내고 그런데 막 이렇게 친하게 지내기를 요구하면서 서운해하고
그게 너무 피곤하다고 얘기를 하는 거야. 그러니까 난 이제 내가 생각하기에도 너도 이제 직장 생활하고 이제 막 이러니까 내가 또 너한테 지적거리면 너도 또 피곤해 할 수도 있고 그런 거에서 되게 조심스러웠던 것 같아. 그런 것도 있겠네. 맞아. 그러니까 네 마음을 정확히 모르겠고 좋아하리라는 법도 없고 또 괜히 내가 섣불리 이랬다가 내가 너를 또 되게 귀찮게 하는 사람이 되거나 뭐 그런 사람이 될까 봐 그것도 되게 어려웠고 다들 조심스럽다. 그런 게 어려웠던 거지. 그러네. 그렇지. 그러니까 서로 어려워하고 있었던 것 같고 지레 짐작하고 그렇게 했던 게 좀 잘 모르니까 아직. 어쨌든 지나간 거는 끝난 거죠. 지나간 대로 두고 앞으로는 네가 좀 바라는 게 있을 거 아니야. 아빠건 뭐 나한테건. 그래. 지나간 거니까. 근데 뭐든지 어쨌든 좀 자주 만나면 좋겠다. 그냥 그 정도? 그러면 자연스럽게. 네가 바쁘잖아. 이제 좀 풀렸다 서로. 네, 풀렸다. 자주 만나면 돼. 자주 놀러 와. 애기 있으면 항상 뭐 나는 집에만 있을 수밖에 없으니까. 생각보다 잘 풀렸다. 네. 그러니까 아빠가 빠지니까 쉽게 해결되네. 아빠가 빠지니까 만나서 얘기해야 돼. 확실히 만나서 얘기하면 또 달라. 자주 보는 방법밖에 없지. 나 친척 중에 이제 나랑 비슷한 경우가 있는 거야. 재혼을 한 거지. 전처 큰 딸이 있는 거야. 거의 너랑 용복이 나이 차이. 자매가. 근데 되게 잘 지내. 너무 좋지. 근데 그런 거 보면서 신기하면서 또 우리랑 너무 우리 가족하고 너무 비슷하니까 저렇게 잘 지내면 또 너무 좋겠다. 그치. 서로 의지가 되고. 잘 지낼 것 같아. 그런 생각이 들더라고. 수빈 씨도 잘할 것 같아. 네, 너무 잘할 것 같아. 둘 다 그치. 네. 네. 그러니까 좀 더 이제 시간이 필요하겠지. 사실 친해지면은 다 뭐 해결될 일이고 나도 아직 너에 대해서 잘 모르고 너도 아직 나에 대해서 잘 모르고. 이러고 있는 거야 밖에? 승현이 아예 그냥 집에 가 있는 게 어때? 차라리 그게 나을 수도 있겠어요. 두 사람이 저렇게 대하는 게 승현이가 제일 바라는 거니까. 한 시간? 1시간째? 기다려야지. 기다려야 돼. 아니 근데 보통 이렇게 한참 동안 자리 비우면 누군가 전화해갖고 아니 왜 안 와? 뭐 이렇게 물어보지 않나? 그래 맞아. 은근히 귀엽네, 승현이. 아까 여기서 이렇게 런닝하면서 운동하셨던 분 다시 한 바퀴 돌고 지금 되돌아가시고. 그래? 네. 이제 사랑을 찾는구나. 가족 간의 사랑을, 그치? 네. 욕 먹게 되고. 분위기 좋아. 아
아 연기하지 마. 너무 어색해. 장염이라서. 진짜. 무슨 강남 가서 화장실 갔다 왔어요? 강남 가서 갔다 너무 왔어요? 힘들다. 이게 진짜 연기를 너무 못해. 연기자인데 이게 연기자인데 연기 가족들한테 연결 못하는 거야 가족. 연기 공부 좀 해야 돼. 연기 학원에서 끊어줄게. 이번 방학 때 연기 학원에 다니는데. 그래서 언니가 드라마 쓰면 딱 나오면 돼. 그래. 주연으로. 제발 좀 써주세요. 아니 그 연기를 잘하셔야죠 써주쇼. 연기를 잘하셔야. 안 되겠어. 연기 학원에 보내야겠어. 시트콤 연기 잘해. 무슨 얘기했어 언니랑? 이런 저런 얘기하는 거지. 사는 얘기하는 거지. 아빠 얘기했어. 아빠 연기 너무 못한다. 원래 이렇게 셋이 따명 나가면 그 사람 욕하는 거야. 그러면서 친해지는 거야 원래. 공공의 적이 있으면 친해져. 다행이다. 아우 다행이다. 굶었어? 굶었어. 왜 굶었어? 바나나 하나 먹고. 다이어트 해? 배고팠나 보다 손이 밖에서. 이제 뭐 들어오자마자 계속 먹고 있어. 이렇게 잘 먹어. 굶긴 줄 알겠어. 오늘 유독 더 맛있는데? 그렇지 맛있지. 셋이서 같이 먹으니까 더 맛있는 거죠. 넷이지. 넷이지. 감동적이다. 감동적이다. 어머. 내 동생인 거를 인정했잖아. 기분 좋다. 수빈이도 이 가족 안에 정말 깊이 끼고 싶은 거야. 셋이서 같이 먹으니까 더 맛있는 거죠. 넷이지. 그렇지. 애기까지. 용복이까지. 용복이도 태어나면 떡볶이 좋아하려나? 글쎄. 엄마 아빠가 좋아하면은 좋아할 수도 있어.